พัก คันบัดยามลุยก็จั่งลุย ปีหน้าก็งานหลายแล้ว วงเฮามันก็พอได้ไปตลอดล่ะ พูดถึงแม่นขนาดตอนโควิดเฮายังบู๊ไปลำเนาะ แม่น บู๊คักบู๊ มันพอได้ไปอยู่ เจ้าภาพหลักเฮาก็บ่ถิ่มเฮาดอก ผู้เพิ่นจ้างแล้วก็จ้างอีกก็คือเก่าล่ะ แม่น คนก็ได้ซาได้เรืออยู่ มันบ่ได้หวือหวาแฮงดอก มันบ่ได้หวือหวาหลายดอก แต่มันก็ไปเรื่อยๆ ของเฮาจั่งซี้ ปีกายอีแม่หั่นน่ะ ลาวใจน้อยเนาะ ลาวเห็นแบบ มันคือผมเฮ็ดงานหนักขึ้นเนาะ มันกับน้องก็หลาย งานก็หลาย ลาวย้าน ลาวว่ากูย้านเงิน ย้านงาน ย้านคน ย้านสัมภพี แม่ก็ บ่พอเซานั่นติล่ะ ว่าซั่น ก็เลยว่าเซาจั่งใด๋ ซุมหมู่ลูกน้องอยู่นำเฮา เขาก็อยู่กันจนผูกพัน จนเป็นครอบเป็นครัว ข้อยก็บ่ได้ทะเยอทะยานเกินไปดอกยาย ข้อยฮู้โตเจ้าของอยู่ เบิ่งหน้าเบิ่งหลังอยู่ เฮาก็รักษาไปนี่ล่ะ มันก็ดีอยู่ตอนนี้ ลาวตื่นซื่อๆ ดอก ลาวก็เป็นห่วงเนาะ ความเป็นแม่ แม่น อันนี้เป็นมากับแม่เด้นี่ แม่ก็บ่มา ไปหันมานี่แม่เป็นห่วง ได้เบิ่งหน้าฮ้านบ่ บ่ได้เบิ่งเลย อยู่ทางหลังงานเนาะ ถามข่าวพี่น้องว่าติ แม่น อยู่แต่หลังฮ้านนี่ล่ะพี่น้องเอ้ย บ่เป็นหยัง บ่เป็นหยัง คันแม่นใหญ่อยู่ดีมีแฮง คันคิดว่าเอาสิมาก็บอก ขอบคุณหลายๆ ขอบคุณน้องหลายๆ เด้อ ให้เอื้อยได้มาเฮ็ดงาน แต่แม่นเอื้อยส่วงได้เว้าออกไปแล้ว บ่เป็นหยัง ผมเป็นคนที่บ่ได้อิหยังนี่ใหญ่ ผมเป็นคนที่เข้าใจคน ตั้มก็ว่าอยู่ โอ้ย ศิริชัยลาวสิไปเครียดให้ผู้ใดว่าซั่น โอ้ย บ่ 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 ผมบ่ ไปเครียดให้ผู้ใดว่าซั่น โอ้ย บ่ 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 ผมบ่ได้ขึ้นน้อยขึ้นใหญ่ ผมเข้าใจ แต่ว่า คือผม มันคนเฮา เฮาก็ผ่านคือกันมาเนาะ แย่ เฮาก็ลำมา เฮาเข้าใจทุกความรู้สึกล่ะ ผมเข้าใจทุกสถานการณ์ที่มันสิเป็นไป แล้วไอวี่นี่ อันเพิ่นสิกำหนดมามื้อใดบัด อันพักก่อนอ้ายว่าซั่นว่า เรื่องสุขภาพ เรื่องเดี๋ยวนี้อยากพักจิตใจ อยากให้จิตใจสงบปะนะ เพิ่นว่าเฮาก็บ่เป็นหยังดอก บัดนี้ไปอยู่ ว่ามีแฟน ไปอยู่กับแฟนอยู่ทางโคราชทางหยังล่ะ ปลูกเฮ็ดสวนเฮ็ดหยัง เอาหาได้ไปอยู่จั่งซั้นนะ คันสำบายใจขึ้นก็จั่งมา เอา บ่ทันได้เว้าดอก มีแต่พิมพ์บอกว่า เอา คันตัดสินใจแล้วก็ให้สู้ๆ เด้อ เฮ็ดหยังก็ให้ประสบความสำเร็จนำ เขาว่า แต่คันน้องมาก็คือเก่า เพราะมันก็เฮ็ดงานดี มัน ไอ้วีมันบ่เคยบกพร่องเด้ แม่น วีบ่เคยบกพร่อง แต่เฮา บ่เคยบกพร่อง แล้วมันสิเป็นคนแบบคิดหลายจักหน่อย เป็นคนแบบโลกส่วนตัวนะ เห็นอยู่ เห็นเพิ่นเปิดตัวกับแฟนเพิ่นเนาะ เพิ่นมีฟงมีแฟนก็ธรรมดาละ หมอลำก็มีแฟน หมอลำก็คน หัวหน้าเด้ หัวหน้าก็จนบ่ได้แต่งงานกัน ถ้าอุ้มหลานอยู่เด้ มื้อนึงเห็นอุ้มลูกผู้ใดนั่น โอ้ มันแม่นอยากได้ลูกแล้วบ่ซั่นเด้ อยากได้อยู่ แต่ว่ามันบ่ได้พักผ่อนเนาะ ซุมื้อนี้มันง่ายอยู่ดอก กลับโรงพยาบาลกับหยังมันง่ายอยู่ดอก อันสิไปหาหมอนี่ก็เลยได้จดทะเบียน เพราะว่า คือมันต้องเฮ็ดตามขั้นตอนมันเนาะ คือ ใช่ คือคันเฮาสิไปเฮ็ดลูกนะ ต้องจดทะเบียน ไปเฮ็ดเรียบร้อยแล้ว เตรียม มันปีหน้าก็ตรงกันจั่งซี้แหมใหญ่ วงเฮาก็เพิ่มราคาขึ้นมานิดนึง แต่ว่าก็ตั้งวันหยุด เฮาก็สิได้มาเพิ่มลูกน้อง คือหมายถึงว่าเฮาเฮ็ดงานน้อยลง แต่ได้เงินส่ำเก่าจั่งซี้นะ จ้ะ เฮาก็รับบ่แพงอยู่แล้ว วงมันบ่ได้รับแพงนี่ ขนาดพ่อเอว่ามึงคือบ่ขึ้นมาโลด มึงบ่ขึ้นยามนี้ มึงสิขึ้นยามใด ว่าซั่น ก็เลยว่า โอ้ย แนวมันมีแต่เจ้าภาพเฮา มันมีแต่เจ้าภาพเก่ากัน จ้ะ แม่นขึ้นไปก็ขึ้นได้เป็นบางงาน ผู้เก่าผู้เพิ่นเคย เฮาเคยอาศัยเพิ่น เฮาก็บ่กล้าขึ้นหลาย ขึ้นตามค่าใช้จ่าย ต้องดูแลสุขภาพเจ้าของแล้ว ให้สุขภาพแข็งแรง มา ขึ้นมาครับ ใหญ่ว่าซั่นนี่ เห็นบ่ ตั้ม ศุภชัยว่า แฟนคลับก็ว่ายินดีต้อนรับค่ะ ขอบคุณค่ะ พี่น้องเฮาหลายกว่าเขา 4,000 คน เอาขึ้นมาก็ขึ้นมาพี่น้อง ก็อยากขึ้นมาก็อยากมาทำงานอยู่ดอก คันพูดถึงว่าคันสุขภาพเฮาแล้วยังว่ายังไปได้ต่อ พาอันอีหล่าไปสอบตำรวจมื้อเนี้ยก็เลยแวะเอาสัญญาไปให้แม่ สัญญาจะรับงานให้ จบ เพิ่น เรียนจบแล้วบ่ใหญ่ อยู่ปีหนึ่งจ้ะ อยู่ ปีหนึ่ง แม่นอยู่ปีหนึ่งกับ แต่ว่าแบบไปสอบ ไปร้องเพลงบ่ บ่ค่อยได้ร้อง เดี๋ยวนี้บ่ค่อยได้ร้อง เพราะว่านางเรียนคัก แล้วนางเป็นดาวมหาลัย แล้วมันแบบว่างานบางมื้อ เจ้าสิได้อาศัยลูกล่ะใหญ่ อีนางอันนี้มันโหงวเฮ้งมันดี บ่ มันมีบุญ เจ้าสิได้อาศัยลูกเจ้าล่ะ ไปร้องไปรำก็เดี๋ยวนี้ก็ถือว่าเสียงนางดีขึ้นหลาย แต่ว่าบ่ไปฝึกซ้อมซื่อๆ เสียงกว้างกว่าแม่ ก็สิได้อาศัยเพิ่นนั่นล่ะ เนาะ เฮาก็เฒ่าแล้ว บ่เฒ่าดอก ส่ำนี้ แต่แม่ใหญ่บุญลาว 60